ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙު 13 ޖަނަވަރީ 2019ގަ ހުޅުވާދެއްވި މި ސްކޫލް ނިސްބަތްވަނީ ހުރާ ދަރިކޮޅުގެ ފުރަތަމަ ރަސްގެފާނު އައްސުލްޠާނުލް ޣާޒީ ޙަސަން ޢިއްޒުއްދީނަށް. އާދެ، މުލީގޭ ދޮން ޙަސަން މަނިކުފާނު ނުވަތަ ދޮން ބަންޑާރައިންނަށް. ދޮން ބަންޑާރައިން ފާހަގަކުރެވެނީ ފަސްމަގުން ޢިބްރަތް ލިބިގަތުމާއެކު ކުރިމަގަށް ވިސްނުންފުޅު ގެންގުޅުއްވި ޙިކްމަތު ޢަމަލީ ބޭފުޅެއްގެ ގޮތުގަ، ޢިލްމަށް ލޯބިކުރެއްވި ޙިލްމުވެރި ބޭފުޅެއްގެ ގޮތުގަ. އެހެން ކަމުން ސްކޫލްގެ އަމާޒަކީ ޢިލްމީ ގޮތުންނާ އަޚްލާގީ ގޮތުން ދަރިވަރުންނަށް އުޖާލާ ކުރިމަގެއް ހޯދައިދިނުން. ދަރިވަރުންނަކީ ޢިލްމީ މައިދާނުގަ އުޖާލާ ކުރިމަގެއް ބިނާކުރުމަށް ބަލާ ހޯދާ ހުރަވީންނަށް ހެދުން. ހުރަވީ މި ލަފުޒުން ކުރެވޭ ލަފުޒީ މާނައިގާ ބުނާ ފަދައިން ޢިލްމު ހޯދުމުގަ އެންމެ ފުންމިނަށް އަދި އެންމެ ފުޅާމިނަށް ކަޅި ހިންގަން ދަރިވަރުންނަށް ދަސްކޮށްދިނުން. 700އެއްހާ ދަރިވަރުންނާއެކު ސްކޫލް ހުޅުވުން ނަމަވެސް، ސްކޫލްގެ ޙަޔާތުން ވޭތުވެގެން މިދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ދަރިވަރުންގެ އަދަދު ވަނީ ވަރަށް ބޮޑަށް އިތުރުވެފަ. މިކަމުން ރަމްޒުކޮށްދެނީ މުޖުތަމަޢުގަވެސް ހުރަވީ ސްކޫލް މަޤްބޫލުވަމުންދާކަން. އެ ބެލެނިވެރިންގެ ލޭފަވެތި ދަރީންގެ މުސްތަޤްބަލާމެދު ކުރާ މަތިވެރި އުއްމީދު މި ޢިލްމީ ބިނާޔާ ގުޅިފައިވާކަން. މިހާރު 1200އެއްހާ ދަރިވަރުން ކިޔަވަމުންދާ މި ސްކޫލްގެ އިސްވެރިންގެ ގޮތުގަ ތިއްބެވީ ޕްރިންސިޕަލް ޢަބްދުﷲ ރަޝީދު އަދި ޑެޕިއުޓީ ޕްރިންސިޕަލް ޢާއިޝަތު ޒުހުރުބާން. ދުރުން ފެންނައިރު ފެހީގެ ތަފާތު ކުލަތަކުން ގޮޅިކުރެވިފައިވާ ބިޔަ ބޮޑު އިމާރާތުގަ 2019 ވަނަ އަހަރު ފެށުނުއިރު ހުރީ ހުސް ފާރުތަކެއް، ދަގަނޑު ތޭރިތަކުގެ ސިޑިތަކެއް، ހިރަފުސްވެފައިވާ ތަޅުންތަކެއް. ފާއިތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ އިމާރާތުގެ ފަޅުކަން ކެނޑި ސްކޫލެއްގެ ކުލަ ޖެހިއްޖެ. ސްކޫލަށް އުޖާލާކަން އަންނަން ފަށައިފި. މިކަން ޙާޞިލް ކުރެވުނީ މުޅި ސްކޫލް ގުޅިގެން ކުރި މަސައްކަތުން. ސްކޫލްގެ ވެރިންނާ އެންމެހާ މުވައްޒަފުންގެ އިތުރުން ލޮބުވެތި ބެލެނިވެރިންގެ ބައިވެރިވުން ލިބިގެން. އޯކޭ. މި ހުރަވީގަ ކުރެވުނު މި ތަޖްރިބާ ހިއްސާ ކޮށްލާ ކަމަށް ވާނަމަ ދަންނަވާނީ ވަރަށް ތަފާތު ތަޖްރިބާއެކޭ. ހަނދާނަށް އަންނަނީ ހަމަ އެންމެ ފުރަތަމަ ހުރަވީ ސްކޫލަށް ނިކުތް ދުވަސް. އެދުވަހު ފުރަތަމަ އައިސް ވެސް ހަމަ އިހުސާސް ކުރެވުނީ އެކަލަ ކޮންސްޓްރަކްޝަން ސައިޓަކަށް ވަދެވުނު އިހުސާސް. މަސައްކަތް ކުރާ ހުރިހާ ސާމާނުތަކާ މެޝިންތަކާ އެއްޗެހި ވެސް މިތާގަ ހުރި ވަދެފަ. ދެން ގޮސް މީޓިންއަށް ފުރަތަމަ ދެވުނުއިރު ވެސް މީޓިންގަ ވެސް އެކަލަ ހަމަ ގުދަނެއް ގޮތަށް މިހެން އޮތް ތަނެއްގަ މި ގޮނޑިކޮޅެއް ޖަހާލާފަ ހުރީ. މި އެންމެން ނުވެސް ދަންނަ އާ މޫނުތަކެއް ތިބީ ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އައިސް. އެކަމް ވެސް އެ ބީރައްޓެހި ކަމެއް ނެތް. އޭގެ މި އެންމެންގެ ތެރޭގަ އުފެދުނު ރޫހުގެ ތެރެއިން ހަމަ މަސައްކަތް ކުރެވުނީ ވަރަށް ފޯރީގަ. މަސައްކަތް ދައްތަމެން ވެސް އެންމެ ފުރަތަމަ ނިކުތް ދުވަހު އަދި އޭރު ހުރަވީ ސްކޫލަށް ވެސް ނަގާ. މަސައްކަތް ދައްތަމެން ކުރާ މަސައްކަތާ ހުރިހާ ކަމަކާ އެއްކޮށް ހުރަވީގެ އޭރުގެ އެ ތިއްބެވި މުވައްޒަފުން މަސައްކަތް ފެށީ. މި އަޅުގަމެންގެ މި ޓީމުން މޮޕްއަޅާ ސާފްކޮށް ހުރިހާ ކަމެއް ކުރީ. ހަރުގަނޑެއް އެއްޗެއް ނެތީމަ ފަންކާތައް ސާފްކުރަން ވެސް ހަމަ މީހުންގެ ކޮނޑަށް އަރައިގެން ފަންކާތައް ސާފްކޮށް މިކަހަލަ ގޮތަކަށް ވަރަށް އެކަލަ މި ދުވަހަކު ވެސް ތަޖްރިބާ ކުރާނެ ކަމަށް އިހުސާސް ނުކުރެވޭ ކަހަލަ ސްކޫލަކަށް މިހެން ނިކުންނަ ފުރަތަމަ ދުވަހު ކުރަން ޖެހިދާނެ ކަމަށް ހިތަށް ވެސް ނާރާ ކަހަލަ ތަޖްރިބާއެކޭ އަޅުގަނޑުމެންނަށް ހުރަވީ ސްކޫލުން ކުރެވުނީ. އެކަމަކު އެ މަސައްކަތަކީ ވަރަށް ރަނގަޅު މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރަން. އެ އުފެދުނު ޓީމް ވަރކް އެއީ ހަމަ ވަރަށް ރަނގަޅު ޓީމް ވަރކް. އެކަލަ ނުދަންނަ މޫނުތައް އެއްބައިގެ ގޮތުގަ އެއްބަނޑު އެއްބަފާ ބައެއް ގޮތަށް ވަރަށް އެކުވެރި މާހައުލެއްގަ މަސައްކަތް ކުރަން ލިބުން އެއީ މިއަދު އަޅުގަނޑުމެންގެ މި ކާމިޔާބީއަކީ. މިހާރު މިހެން ރިފްލެކްޓް ކޮށްލާއިރު އެއްކަލަ ކޮންސްޓްރަކްޝަން ސައިޓަށް ވަން ހުރަވީ ސްކޫލް އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަ މި ކުރިއެރުމާ މި ކާމިޔާބީއަކީ އޭގެ ތެރެއިން އުފެދުނު ޓީމް ވަރކޭ ދަންނަވާނީ. އޭރު އެ މަސައްކަތް ކުރެވުނު އިރުގަ މި ސިސްޓަމެއް ނެތި، ކޮމްޕިއުޓަރ، ވައިފައި މިކަހަލަ އެއްވެސް އެއްޗެއް ނެތި، އެކަމް ބެލެނިވެރިންނަށް އެކަމުގެ އިހުސާސް ނުވާ ވަރަށް މި މުވައްޒަފުން މަސައްކަތް ވަރަށް ބުރަކޮށް މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަށް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މި އަޅުގަނޑުމެން މި ދެކޭ ހުރަވީ ސްކޫލް އަސްލު މި ފެންނަނީ. ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތެއް، ވަރަށް ހިތްހަމަޖެހޭ ތަޖްރިބާއެއް ހުރަވީ ސްކޫލްގަ މި ކުރެވުނީ. ސްކޫލްގެ އުއްމީދަކީ، ބެލެނިވެރިން އަޅުގަނޑުމެންނާ ގުޅިގެން ކުރާ މަސައްކަތުން މި ސްކޫލަކީ ރާއްޖޭގަ ނަން ވިދާ ސްކޫލަކަށްވުން. ހުރިހާ ގޮތަކުން ވެސް ރަން ވަނަތަކެއް ހޯދާ ސްކޫލަކަށް ހުރަވީ ސްކޫލް ވެގެން ދިއުން. ސްކޫލްގެ ހަޔާތުން ވޭތުވެގެން މިދިޔަ ދުވަސްތަކުގަ ވަނީ ކާމިޔާބުގެ ކުލަ ޖެހެން ފަށާފަ. ރަން ވަނަތައް ހޯދާ ދަރިވަރުންނަށް ދަރިވަރުން ހެދޭނީ، އަދި ނަން ވިދާލާ ސްކޫލަކަށް ސްކޫލް ހެދޭނީ، ދަރިވަރުންގެ ކިބައިގަ ހުރި ހުނަރުތަކަކީ ކޮބައިތޯ ބަލާ، އެ ހުނަރުތައް ތަރައްޤީ ކުރުމަށް މަސައްކަތް ކުރެވިގެން. ދަރިވަރުންގެ ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ މަސައްކަތެއް ސްކޫލުން ކުރާނެ ކަމުގެ ޔަގީންކަން ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އަރުވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ނިމިގެން މިދިޔަ 2020 ވަނަ އަހަރަކީ މުޅި ދުނިޔެއަށް ކުރިމަތިވި ސިއްހީ ނުރައްކަލުގެ އަސަރު އަޅުގަނޑުމެންނަށް ވެސް ކުރި އަހަރެއް. އަހަރުގެ ބޮޑުބައި ވޭތުވެގެން ދިޔައީ ދަރިވަރުންނަށް ސްކޫލަށް ހާޒިރު ނުވެވި، ސްކޫލްތަކުގަ އިތުރު ހަރަކާތްތައް ނުބޭއްވި. އެހެން ނަމަވެސް، ދަރިވަރުންގެ ހުނަރުވެރިކަން ކުރިއެރުމަށްޓަކާ ގޭގާ ތިބެގެން ކުރެވޭނެ ކަންކަމުން ވަނީ ދަރިވަރުންނަށް ފުރުސަތު ދެވިފަ. މިގޮތުން އެކި އެކި ދުވަސްތައް ފާހަގަކުރަން ހިންގުނު ހަރަކާތްތަކާ، ސްކޫލްގެ ހުރިހާ ދަރިވަރުންނަށް ފުރުސަތު ދީގެން ބޭއްވުނު ސްކޫލްގެ ދިވެހި ފިޔަވަހި ފާހަގަކޮށްލަން. އަދި އަހަރުގެ ކުރީކޮޅު، އާދެ، 2020 ވަނަ އަހަރު ދުނިޔޭގެ މާދަރީ ބަހުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން، ފެބްރުއަރީ 22ން 28އަށް ދިވެހި ބަހުގެ އެކަޑަމީ ފަރާތުން މާލޭ ސްކޫލްތަކުގެ މެދުގާ ބޭއްވި ދިވެހި އަދަބީ އީދުގެ ތަފާތު ހަތަރު މުބާރާތަކުން މި ސްކޫލް ވަނަ ހޯދާފާވާކަން ފަޚުރުވެރިކަމާއެކު ފާހަގަކުރަން. މި ހުރިހާ ހަރަކާތްތަކުން ދަރިވަރުން އެތައް ކަމެއް ހާސިލްކުރި، އެތައް ކަމެއް ދަސްކުރި، އަދި އެތައް ތަޖުރިބާތަކެއް ހޯދި. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބު. ދަރިވަރުންގެ ކާމިޔާބަކީ ސްކޫލްގެ ކާމިޔާބު. ދަރިވަރުންގެ އުފަލަކީ ސްކޫލްގެ އުފާ. އެއީ އަޅުގަނޑުމެންގެ ވެސް ހިތްހަމަޖެހުން. އައްސަލާމު ޢަލައިކުމް. ހުރަވީ ސްކޫލާ މެދު އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ ސަބަބަކީ، ހުރަވީ ސްކޫލް މި ނިސްބަތްވަނީ ދިވެހިންގެ ތެރޭގާ ހުރި ވަރަށް ހިތްވަރުގަދަ، އަދި ވަރަށް ޙިކްމަތްތެރި ބަޠަލެއް ކަމުގާވާ ދޮންބަންޑާރައިންނަށް ނިސްބަތްވާތީ. މި ސްކޫލަކީ އަލަށް ހުޅުވުނު ސްކޫލެއް ކަމުގަ ވިޔަސް، އެހެން ސްކޫލެކޭ އެއްފަދައިން ދަރިވަރުންނަށް އެކި ކަހަލަ ފުރުސަތުތައް ލިބޭ. އެގޮތުން ސްކޫލް މަތީ މަގާމްތަކަށް ކުރިމަތިލުމާއި، އަދި ސްކައުޓް، ގާލް ގައިޑް، ކެޑެޓް، ބޭންޑް ފަދަ ހަރަކާތްތަކުގެ އިތުރުން ކްލަބް ހަރަކާތްތައް ވެސް މި ސްކޫލްގަ ކުރިއަށް ގެންދަމުން އެބަދޭ. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ހުރަވީ ސްކޫލްއާ މެދު އެންމެ ފަޚުރުވެރިވާ ސަބަބަކީ، އެއީ މި ސްކޫލްގަ ހުރިހާ ކުދިންނަށް އެއްވެސް ކުއްޖެއް ބާކީ ނުކޮށްލާ، ހުރިހާ ކުދިން ވެސް ކިޔެވުމުގަ ހިތްވަރުދީ، އަދި ނަސޭހަތްދީ މުދައްރިސުން އުޅުއްވާތީ. އަދި ހަމަ މިއާއެކު ސްކޫލް ކުދިންނަށް ކިޔެވުމުގެ މާހައުލު ވެސް ހަމަ އެހާމެ ރަނގަޅު. ދަރިވަރުން ކުށްވެރިކުރުމުގެ ބަދަލުގަ ރަނގަޅުވުމަށް ހިތްވަރުދީ، ދަރިވަރުން ކިޔެވުމަށް ފަހިކޮށްދީފައިވާ މާހައުލު ވެސް ހަމަ އެހާމެ ރަނގަޅު. އެހެންވެ އަޅުގަނޑު މި ސްކޫލާ މެދު ވަރަށް ފަޚުރުވެރިވޭ. ކޮވިޑް-19ގެ ނުރައްކަލަށް ހުށަހެޅިފައިވާ މި ނާޒުކު ދަނޑިވަޅުގަ ނިމިގެން ދިޔަ އަހަރު އެންމެ ބޮޑަށް މަސައްކަތް ކުރެވުނީ ލޯތްބާ ކުލުނު ދީގެން ދަރިވަރުންގެ ތަޢުލީމާ ތަރުބިޔަތަށް ހެޔޮ ބަދަލެއް ގެންނަން. މިގޮތުން އޮންލައިން ކްލާސްތަކާ ޓެލި ކްލާސްތައް މެދުވެރިކޮށް ދަރިވަރުންނަށް ކިޔަވާ ދިނުން ކުރިއަށް ގެންދެވިފައިވޭ. އަދި ސްކޫލްގެ ޔުނީފޯމް ބޮޑީގެ ބައެއް ތިއަރީ ކްލާސްތައް ވެސް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވިފައިވޭ. އޭގެ ތެރޭގަ ސްކައުޓް، ކަބް ސްކައުޓް، ސްޓާ، ލިޓިލް މެއިޑް، ގާލް ގައިޑް، ކެޑޭޓް އަދި ބޭންޑް ހަރަކާތްތައް ހިންގިފައިވޭ. 2020 ވަނަ އަހަރަކީ ކިޔަވައިދިނުން ވަރަށް ބޮޑަށް އައިސީޓީއާ ގުޅިގެން ދިޔަ އަހަރެއް. މިކަމުގަ ހުރަވީ ސްކޫލްގެ މުދައްރިސުން ތިއްބެވީ ކުރީ ސަފުގަ. ގޫގުލް ޓްރޭނިން ހެދުމުގެ އިތުރުން ޓެލި ކްލާސް ވީޑިއޯ ކުރުމާ، އެޑިޓް ކުރުމާ، ޑަބިން ހެދުން ފަދަ ފަންނީ މަސައްކަތުގެ އާ ތަޖުރިބާތަކެއް މުދައްރިސުން ހޯދަވައިފި. އެ ކާމިޔާބީގެ ފޮނި ރަހަ ދަރިވަރުންނަށް ދަނީ ލަމުން. ހުރަވީ ސްކޫލާ މެދު ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ސަބަބަކީ ޓީޗާސުން ކުދިންނާ ދޭތެރޭގަ ބާއްވާ ގާތްކަމާ، ކުދިންނަށް އެ ދެއްވާ ލޯތްބާ އޯގާތެރިކަމާ، ކުދިން ގައިގަ ހުންނަ ހުނަރު ނެރެދޭން ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑަށް މިހާތަނަށް އެކްސްޕީރިއަންސް ކުރެވުނު ހަމަ އެންމެ ބެސްޓް، އެންމެ ރަނގަޅު ސްކޫލް. ހުރަވީ އިޒް ދަ ބެސްޓް. އިސްވެ ދެންނެވުނު ކަންކަމީ ޅަފަތުގެ ސްކޫލް ހަޔާތުގަ ވަރަށް ކާމިޔާބު އަދި ވަރަށް މުހިއްމު ކަންކަން. ހުރަވީ ސްކޫލަށް މި ކަންކަން ކާމިޔާބު ކުރެވިގެން މިދިޔައީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެކުގާކަން ފާހަގަކޮށްލަން. އެގޮތުން ބެލެނިވެރިންގެ ދީލަތި އެހީތެރިކަމާ، މުދައްރިސުން ބައިވެރިވުމާ، ސްކޫލް ވެރިންގެ ވިސްނުންތެރި ރޭވުން ހިމެނޭ. އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފުރިހަމަ ލަފަޔާ އިރުޝާދު ޝާމިލްވޭ. މީގެ އިތުރުން ވެސް ވަރަށް ގިނަ ފަރާތްތައް ހުރަވީ ކާމިޔާބުގަ ޝާމިލްވާނެކަން ޔަގީން. ޚާއްޞަ ނަންނަމުގެ ގޮތުގަ ހުޅުމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ފާހަގަކޮށްލަން. އެހެންކަމުން އެ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ސްކޫލް ހަޔާތުގެ މި ފެށުނު ތިންވަނަ އަހަރަކީ ވެސް ދަރިވަރުންގެ އުޖާލާ ކުރިމަގަށް މި ކުރާ ޢިލްމީ ދަތުރު މާތް ﷲގެ ބަރަކާތާއެކު އަމާން ނިޔާމަ ދަތުރަކަށްވުން. މާތް ﷲގެ ވާގިފުޅާއެކު ހުރަވީ ސްކޫލަށް ހުރިހާ ގޮތަކުން ވެސް ފެހިކަމާ ފަހިކަން ދެއްވާށި. އާމީން.